ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? నేను చాలా బాగున్నానండి. మీరు ఎలా ఉన్నారో కామెంట్స్లో చెప్పండి. టుడే స్పెషల్ ఎంత టేస్టీ అయిన చికెన్ కర్రీ అండ్ బిర్యానీ. ముందుగా చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దాం. ఒక ప్యాన్ పెట్టుకుని ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేసుకోగానే బాగా హీట్ అవ్వాలి. ఇప్పుడు ఇందులో మనం పచ్చిమిర్చి ముక్కలు అలాగే ఉల్లిపాయ ముక్కలు వేసుకోవాలి. వేసుకొని బాగా కలుపుకోవాలి. కొంచెంసేపు మగ్గనివ్వాలండి. ఇప్పుడు మూత పెట్టుకుని మగ్గనిద్దాం. ఒక 10 మినిట్స్ తర్వాత ఇలా కొంచెం మగ్గుతాయండి. ఇప్పుడు ఇందులో చిటికెడు పసుపు వేసుకోవాలి. అలాగే కర్రీకి తగినంత సాల్ట్ కూడా వేసుకోవాలండి. సాల్ట్ కూడా వేసుకుని కలుపుకోవాలి. ఇప్పుడు బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో కరివేపాకు కూడా వేసుకోవాలి. ఇప్పుడు కలుపుకోవాలండి. కలుపుకుని ఉండాలి. ఇప్పుడు మూత పెట్టి మగ్గనివ్వాలండి. ఇంకొంచెంసేపు మగ్గాలి. ఒక 10 మినిట్స్ మగ్గనివ్వాలి. మళ్ళీ ఇంకో పక్కన ప్యాన్ పెట్టుకుని అందులో ఒక 2 టేబుల్ స్పూన్స్ ఆర్ 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఇది బిర్యానీకి అండి. ఆయిల్ వేసుకుని అందులో కొంచెం షాజీరా వేసుకోవాలి. షాజీరా వేసుకుని అలాగే ఉల్లిపాయ ముక్కలు పచ్చిమిర్చి ముక్కలు వేసుకోవాలి. వేసుకుని బాగా కలుపుకోవాలి. ఇప్పుడు టమాటోస్ కూడా వేసుకోవాలి. టమాటోస్ కూడా వేసుకొని బాగా కలుపుకోవాలి. ఇవి మగ్గాలండి, కొంచెంసేపు మగ్గాలి. ఇందులో ఇప్పుడు చిటికెడు పసుపు వేసుకోవాలి. పసుపు వేసుకొని బాగా కలుపుకోవాలి. ఇవి కొంచెంసేపు మగ్గనివ్వాలండి. ఒక 10 మినిట్స్ తర్వాత బిర్యానీ ఆకు వేసుకుని కలుపుకోవాలి. మళ్ళీ ఇంకొంచెంసేపు మగ్గనివ్వాలండి. చూసారు కదా, బాగా మగ్గాయి. ఇప్పుడు ఇందులో అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. వేసుకుని బాగా కలుపుకోవాలి. బాగా కలుపుకుంటూ ఉండాలి. బాగా కలుపుకుంటూ ఉండాలండి. ఇప్పుడు ఇందులో మసాలా వేసుకోవాలి. మసాలా వేసుకుని బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులో దోసపప్పు పేస్ట్ వేసుకోవాలి. దోసపప్పు ఉంటుంది కదండి, అది పేస్ట్ చేసుకుని వేసుకోవాలి. ఇది వేసుకుంటే బాగా టేస్టీగా ఉంటుందండి, కమ్మగా ఉంటుంది. అందుకని ఇది వేసుకుంటాం. చాలా బాగుంటుంది ఇది వేసుకుంటే. ఇప్పుడు ఇందులో సాల్ట్ వేసుకోవాలి. సాల్ట్ వేసుకొని బాగా కలుపుకోవాలి. సరిపడినంత సాల్ట్ వేసుకోవాలండి. ఇప్పుడు మూత పెట్టి మగ్గనిద్దాం. మళ్ళీ 10 మినిట్స్ తర్వాత చూసారు కదా, బాగా మగ్గింది. ఎంత బాగుందో కదా, బాగా మగ్గిందండి. బాగా కలుపుకోవాలి. ఇప్పుడు చూసారు కదా, ఇప్పుడు వాటర్ వేసుకోవాలి. 1 కప్పు బియ్యానికి 2 కప్స్ వాటర్ వేసుకోవాలండి. వాటర్ వేసుకొని బాగా కలుపుకోవాలి. ఇందులో బిర్యానీ మసాలా వేసుకోవాలండి.
వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు మూత పెట్టి వాటర్ మరిగించే వరకు ఉంచుకోవాలండి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు వేయించుకోవాలండి. ఇప్పుడు మూత పెట్టి మగ్గనిద్దాం. చూసారు కదా, వాటర్ బాగా మరుగుతున్నాయి. ఇప్పుడు ఇందులో రైస్ వేసుకోవాలి. రైస్ వేసుకోవాలండి. ఇప్పుడు ముందుగా నానబెట్టుకొని పెట్టుకోవాలి రైస్ వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు మూత పెట్టి మగ్గనిద్దాం. ఇప్పుడు కర్రీ చూడండి, ఉల్లిపాయ ముక్కలు బాగా మగ్గాయి. ఇప్పుడు ఇందులో చికెన్ వేసుకుందాం. చికెన్ వేసుకొని బాగా కలుపుకోవాలి. బాగా కలుపుకోవాలి. బాగా కలుపుకుంటూ ఉండాలండి. ఇప్పుడు మూత పెట్టి కొంచెంసేపు ఉడకనిద్దాం. ఒక 5 minutes అలా ఉడకనిచ్చేయాలి. ఇప్పుడు మూత తీసి చూసాం కదా. ఇప్పుడు ఇందులో మసాలా వేసుకోవాలండి. మసాలా వేసుకొని బాగా కలుపుకోవాలి. గరం మసాలా, ఇప్పుడు ఇందులో కారం వేసుకోవాలి. కారం వేసుకొని బాగా కలుపుకొని మూత పెట్టుకొని మగ్గించుకోవాలండి. ఇప్పుడు ఇందులో కొన్ని వాటర్ వేసుకోవాలి. చూసారు కదా, బాగా మగ్గింది. ఇప్పుడు ఇందులో కొన్ని వాటర్ వేసుకోవాలి. వాటర్ వేసుకొని బాగా కలుపుకోవాలి. బాగా కలుపుకోవాలి. ఇప్పుడు కొంచెంసేపు వాటర్ పోయేంత వరకు బిర్యానీ మగ్గింది. ఇంకో 10 minutes కొంచెం మగ్గించుకోవాలండి. కలుపుకొని ఇంకో 10 minutes మగ్గించుకోవాలి. 10 minutes తర్వాత బిర్యానీ రెడీ అయింది. వేడివేడిగా సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉంటుంది. కర్రీ చూద్దాం. చూసారా, కర్రీ కూడా రెడీ అయింది. బిర్యానీ చికెన్ కర్రీ రెడీ అయిందండి. ట్రై చేసి ఎలా ఉందో కామెంట్స్లో చెప్పండి.